హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు నేను మీకు వివో Y17 1902 ఎలా స్క్రీన్ అన్లాక్ చేయాలో చెప్తాను స్టెప్ బై స్టెప్. ఇదే ఫ్రెండ్స్ వివో Y17 మొబైల్, వివో 1902 మోడల్ నంబరు. ఇది ఎలా అన్లాక్ చేయాలో, స్క్రీను లాక్ పడిపోయింది చూశారు కదా, ఎలా అన్లాక్ చేయాలో చెప్తాను. దీన్ని ఎంఆర్టీ డాంగిల్తో ఓపెన్ చేస్తారు. ఇది అన్లాక్ అవ్వాలంటే ఈ డాంగిల్ ఉండాలి. ఇదే ఎంఆర్టీ డాంగిల్ అంటే ఇలా ఉంటుంది. దీని ద్వారా మరి అన్లాక్ అనేది చేస్తారు. డాంగిల్ నేను సిస్టమ్కి కనెక్ట్ చేస్తున్నాను. ఇప్పుడు ఎంఆర్టీ సెటప్ అనేది ఓపెన్ చేద్దాము. ఆ డాంగిల్ యొక్క సెటప్ ఓపెన్ చేద్దాం. సెటప్ అయితే ఓపెన్ అయింది. ఇప్పుడు మోడల్ సెలెక్ట్ చేసుకుందాము. Y17 అనే మోడల్ ప్రస్తుతానికి ఆ లిస్ట్లో ఇవ్వలేదు. కాబట్టి మనం ఏం చేద్దామంటే వేరే మోడల్ ఒకటి సెలెక్ట్ చేసుకుని దానికి రిలేటెడ్గా ఉండే మోడల్ వివో Y83 సెలెక్ట్ చేస్తున్నాను. Y83 ఫార్మాట్ అన్లాక్ ఆప్షన్ ఓకే చేశాను. స్టార్ట్ బటన్ నొక్కాను. ఇప్పుడు మొబైల్ పవర్ ఆన్లోనే, ఆఫ్ చేయలేదు, ఆన్లోనే కనెక్ట్ చేస్తున్నాను. కనెక్ట్ చేసిన తర్వాత ఇప్పుడు పవర్ ఆఫ్ చేస్తున్నాను. అంటే USB కేబుల్ కనెక్ట్ చేసిన తర్వాత పవర్ ఆఫ్ చేస్తున్నాను. ఇంకా ఆటోమేటిక్గా అది డ్రైవర్స్ డిటెక్ట్ అయిపోద్ది అనమాట, తీసుకుంటుంది ఆటోమేటిక్గా. పవర్ ఆఫ్ చేశాను. కేబుల్ అయితే కనెక్ట్ చేసే ఉంది. డివైస్ మేనేజర్ ఓపెన్ చేసి చూసారా, పోర్ట్ మీడియాటెక్ పోర్ట్ వచ్చింది కదా, ఆటోమేటిక్గా తీసుకుందనమాట. రన్ అవుతూ ఉంది. క్లియర్ యూజర్ డేటా, రీబూటింగ్ మొబైల్. యూజర్ డేటా మొత్తం క్లియర్ అయిపోయింది. రీబూట్ అవుతుంది మొబైల్. ఒకసారి చూద్దాం మొబైల్ ఎలా ఉందో. చూసారు కదా, ఛార్జింగ్ సింబల్లో ఉంది. ఇప్పుడు మొబైల్ పవర్ ఆన్ చేసి చూద్దాం, స్క్రీన్ లాక్ పోయిందో పోలేదో చూద్దాం. మొబైల్ ఆన్ అయింది. ఇది పూర్తిగా ఆన్ అయ్యేసరికి కొంచెం టైం పట్టుద్ది, వెయిట్ చేద్దాం అప్పటిదాకా. ఎందుకు ఇలా ఆలస్యం అవుతుందంటే ఆ యాప్స్ మొత్తము, ఆ యొక్క సిస్టమ్ అంతా కూడా, మొబైల్ అంతా కూడా మళ్ళీ రీఫ్రెష్ అవుతుందన్నమాట. మొత్తం లోడ్ అయ్యేసరికి ఇంత టైం తీసుకుంటుంది.
చూసారా, ఓపెన్ అయింది. స్క్రీన్ లాక్ అయితే సక్సెస్ఫుల్గా వెళ్ళిపోయింది. ఇప్పుడు నెక్స్ట్ కొడదాము. వైఫై కనెక్ట్ చేయమని అడుగుతుంది. వైఫై కనెక్ట్ చేస్తున్నాను. వైఫై కానీ మొబైల్ హాట్స్పాట్ కానీ కనెక్ట్ చేస్తున్నాను. నేను నా వైఫై కనెక్ట్ చేస్తున్నాను. కనెక్ట్ చేశాను. మళ్ళీ లోడ్ అవుతుంది. చూసారా ఫ్రెండ్స్, గూగుల్ లాగా అడుగుతుంది. ఇంతకుముందు ప్రీవియస్గా ఏ మెయిల్ అయితే పెట్టామో అదే మెయిల్ ఎంటర్ చేయమని అడుగుతుంది. మీకు ఒకవేళ ఆ మెయిల్ కానీ ఐడియా ఉంటే అది ఎంటర్ చేసి సరిపోద్ది. ఒకవేళ అది కానీ ఐడియా లేకపోతే మళ్ళీ ఎఫ్ఆర్పి అనేది అన్లాక్ చేయాల్సి వస్తుంది. ఎఫ్ఆర్పి లాక్ అనేది అన్లాక్ చేయాల్సి వస్తుంది. దీనికి మళ్ళీ మోడల్ సెలెక్ట్ చేసుకోవాలి. ఎందుకంటే Y83లో ఎఫ్ఆర్పి లాక్ అనేది ఆప్షన్ లేదు. Y83 మోడల్లో ఎఫ్ఆర్పి లాక్ అయితే అన్లాక్ కాదు. కాబట్టి ఇంకో మోడల్ సెలెక్ట్ చేసుకోవాల్సి వస్తుంది. చూపిస్తున్నాను చూడండి. ఎఫ్ఆర్పి ఆప్షన్ ఓకే చేసి స్టార్ట్ కొడితే ఇలా వస్తుంది. కాబట్టి ఎఫ్ఆర్పి లాక్ అనేది Y83 మోడల్లో అన్లాక్ కాదు. అందుకనే వివో Y93s అనే మోడల్ సెలెక్ట్ చేశాను. ఎరేజ్ ఎఫ్ఆర్పి ఆప్షన్ ఓకే చేసి స్టార్ట్ కొడుతున్నాను. ఇప్పుడు మొబైల్ ఆన్లోనే కనెక్ట్ చేస్తున్నాను USB కేబుల్. ఇప్పుడు పవర్ ఆఫ్ చేస్తున్నాను. కనెక్ట్ చేసిన తర్వాత పవర్ ఆఫ్ చేస్తున్నాను. చూసారా, ఇది ఆటోమేటిక్గా తీసుకుంటుంది. డ్రైవర్స్ డివైస్ మేనేజర్ ఓపెన్ చేసి పెట్టాను చూడండి. చూసారా, ఆటోమేటిక్గా తీసుకుంది. అదే రన్ అవుతుంది. అదే డివైస్ మేనేజర్లో MTK పోర్ట్ అయితే చూపిస్తుంది. చూసారా, ఆల్ ఈజ్ డన్ అని పడింది కదా. ఎఫ్ఆర్పి అన్లాక్ అయిపోయింది. ఎఫ్ఆర్పి లాక్ రిమూవ్ అయిపోయింది. ఇప్పుడు ఆన్ చేసి చూద్దాము ఒకసారి. ఎఫ్ఆర్పి లాక్ పోయిందా లేదా. మొబైల్ అయితే ఆన్ అయింది. వెయిట్ చేద్దాం. ఇది ఆన్ అయ్యేలోపు కొంచెం టైం తీసుకుంటుంది. చూసారా ఫ్రెండ్స్, అయితే ఓపెన్ అయిపోయింది. మరి ఎఫ్ఆర్పి లాక్ పోయిందో లేదో చూద్దాము. నెక్స్ట్ కొట్టేసి నెక్స్ట్ డోంట్ కాపీ. స్కిప్ ఆప్షన్ చూసారా, ఇందాక ఇది కనపడలేదు మనకి. ఇప్పుడు స్కిప్ ఆప్షన్ వచ్చిందనమాట. అంటే ఎఫ్ఆర్పి లాక్ రిమూవ్ అయినట్టు అర్థం అనమాట. స్కిప్ దిస్ సెటప్, స్కిప్, నెక్స్ట్ స్కిప్, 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 యూజ్ నౌ. చూసారు ఫ్రెండ్స్, స్క్రీన్ అన్లాక్ అయిపోయింది. ఆ తర్వాత ఎఫ్ఆర్పి లాక్ కూడా అన్లాక్ అయిపోయింది. మొబైల్ వాడుకోవడానికి రెడీ అయిపోయింది అనమాట. 2 లాక్లు సక్సెస్ఫుల్గా రిమూవ్ అయిపోయాయి. ఇది ఫ్రెండ్స్ నేను చెప్పాలనుకుంది. థ్యాంక్స్ ఫర్ వాచింగ్. థ్యాంక్ యూ వెరీ మచ్.